హాయ్ గాయ్స్, వెల్కమ్ టు యాత్ర నెక్స్ట్. ఈరోజు మా ఊరు వాగులో చూడండి ఎలా లేస్తున్నాయి వాటర్. విపరీతమైన వర్షం వల్ల వాగు నిండా వాటర్ వచ్చేసాయి అనమాట. వివచ్చమైన వాన, చెరువు నిండా వాగులు అయితే పారిపోతున్నాయి. సారీ ఇది వాగు కాదా, మా కావాలి రోడ్లు లాగా ఉన్నాయి. రోడ్లే వాగుల్లాగా పారిపోతున్నాయి అనమాట. అసలు చూడండి, చిమ్మించుకుంటూ పోతున్నాయి ఒకదాని మీద ఒకటి. వాగులు పారినట్టే పారుతున్నాయి నీళ్ళు అయితే మాత్రం. ఏ రేంజ్లో వాన పడుతుంది మాకైతే. గత 3 రోజుల నుంచి ఫస్ట్ టైం మా కావాలైతే వాన పడ్డాం. ఎప్పుడు చూసినా కానీ కావాలి చుట్టుపక్కల ప్రతి ఊర్లో వాన పడుతుంది తప్పితే ఒక కావాలలో మాత్రం ఒక చుక్కని వాన లేదు. ఈరోజు మాత్రం ఎడతెరిపి ఇన్ని రోజులు గ్యాప్ మొత్తం ఒకసారిగా కుమ్మిచ్చేస్తుంది. సో మీ ఊర్లలో కూడా ఎలానే వానలు పడుతుంటే నాకైతే కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ బాయ్.